హాయ్, వెల్కమ్ బ్యాక్ అవర్ ఛానల్ nennalrockers vlogs. ఎలా ఉన్నారు అందరూ? మేమైతే చాలా సూపర్గా ఉన్నాం. ఈరోజు వీడియో వచ్చేసి ఇక్కడ కనిపిస్తున్న మా అన్న వాళ్ళు స్లాబ్ పోస్తున్నారు. సో అదే ఈరోజు వీడియో. ఇప్పుడు ఇక్కడ కనిపిస్తున్న కంకర ఆ ఉష్కే రెండు తీసుకుపోయి అక్కడ ఉన్న మిల్లర్లో పోస్తారు. ఇట్లా వేసిన తర్వాత ఆ మూడింటిని మిక్స్ చేసి మిల్లర్ ఒక బకెట్లో పోస్తుంది. అక్కడ కనిపిస్తున్న బకెట్లో పోస్తుంది. ఆ బకెట్ ఒక క్రేన్ సాయంతో పైకి వెళ్తుంది. ఇట్లా పైకి వచ్చి సిమెంట్ను ఒక ట్రాలీలో పోస్తారు. ఆ ట్రాలీకి ఒక ట్రాక్ లాంటిది ఏర్పాటు చేస్తారు. ఆ సిమెంట్ ఎక్కడికి పోయాలనో అక్కడి వరకు ఆ ట్రాక్ ఉంటుంది. మామూలుగా అది కట్టలతో ఉన్న ట్రాక్, అంటే రైల్వే ట్రాక్ కాదు. అట్లా నిర్మిస్తారు. అట్లా తీసుకుపోయి అక్కడ పోస్తారు. వేసింది మేమే షాపులో లేకుండా అందుకే మన కోసం అవుతుంది వాళ్ళు ఇప్పుడు ఎంతైనా ఎలాంటి సివిల్ ఇంజనీరింగ్ చదువుకోకుండా ఇట్లా ఇవన్నీ సెట్ చేసడం అనేది నిజమైన గ్రేట్ వర్క్. ఇది మధ్యలో పవర్ ప్రాబ్లం వల్ల నీళ్ళు అయిపోయినాయి. అందుకే కాసేపు పని ఆపిర్రు. లేదు ఇక్కడనే రాదు, అటు పోతుంది ఇప్పుడు ఇటుంటే ఏం కాదు. అది దాని పోవద్దా, ఇది పోవద్దా? నేను దానాలు చూసింది. ఇగో
అంతగా వచ్చినాక ఏం చేసినా ఇది ఈరోజు వీడియో. ఈ వీడియో మీకు ఖచ్చితంగా నచ్చుతుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.